އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު މިގަޑީގަ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރ. ކިނޮޅަހު ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ ބާއްވާ ޚާއްޞަ ބައްދަލުކުރެއްވުން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދިނުމަށްޓަކާ. ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު ކިނޮޅަހަށް ވަޑައިގަތުމުން ރައްޔިތުންގެ ފަރާތުން ވަނީ ވަރަށް ހޫނު މަރުޙަބާއެއް ރައީސުލްޖުމްހޫރިއްޔާއަށް ދަންނަވާފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަކީ ރ. އަތޮޅުގެ 11 ރަށަކަށް ކުރައްވާ ދަތުރުފުޅެއް. މި ދަތުރުފުޅުގަ މިހާތަނަށް އެމަނިކުފާނު މިވަނީ ނުވަ ރަށަށް ވަޑައިގެންފަ. އަދި ކުރިއަށް ދެ ރަށަށް އެމަނިކުފާނު ވަޑައިގަންނަވާ ގޮތަށް ވަނީ ހަމަޖެހިފަ. އަދި ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ކިނޮޅަހު ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ ބާއްވާ ޚާއްޞަ ބައްދަލުކުރެއްވުން ފެށޭނެ. އެ ބައްދަލުކުރުމަށްފަހު ދެން މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތުމަށް ހަމަޖެހިފަ ވަނީ ފައިނު އަދި މާކުރަތަށް. ރައީސުލްޖުމްހޫރިއްޔާގެ ދަތުރުފުޅު ނިންމަވާލައްވާނީ މާކުރަތުން. އަދި ތިން ދުވަހުގެ މި ދަތުރުފުޅުގަ މިހާތަނަށް ވަޑައިގެންނެވި ހުރިހާ ރަށަކުން ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާފަ. ރައީސްގެ މި ދަތުރުފުޅުގެ މައިގަނޑު ބޭނުމަކީ ރަށްރަށުގެ ކުރިއެރުމާ ތަރައްގީއަށް ކުރިއަށް ގެންދާ މަޝްރޫޢުތައް ކުރިއަށް ގެންދާނެ ކަމުގެ ޔަގީންކަން ރައްޔިތުންނަށް ދެއްވުން. އަދި ކައުންސިލްތަކުން ރައްޔިތުންގެ ކުރިއެރުމާ ތަރައްގީއަށް ކުރިއަށް ގެންދާ މަސައްކަތްތަކަކަށް ސަރުކާރުގެ ފަރާތުން އެއްބާރުލުން ދީ، އަދި އެކަމުގަ އަވަސްތަކެއް ގެނެވޭނެ ގޮތްތައް ހޯދާ، އަދި މަޝްރޫޢުތައް ކުރިއަށް ގެންދިއުމުގަ ތަރުތީބުތައް ކަނޑައެޅި އެންމެ އިސްކަންދޭނެ މަޝްރޫޢުތައް ކަނޑައެޅުން މިފަދަ ދަތުރުގެ އެންމެ މުހިއްމު އެއް ބޭނުމަކީ. އަދި މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ކައުންސިލްތަކާ ބައްދަލުކުރައްވާއިރު، ކައުންސިލްތަކުން ރައީސުލްޖުމްހޫރިއްޔާއަށް ހުށަހަޅަން ބޭނުންވާ ކަންކަމުގެ ފުރުސަތު ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ، އަދި އެކަންކަމަށް ރިޢާޔަތްކޮށް އެ ރަށަށް އެންމެ މުހިއްމު މަޝްރޫޢުތަކަށް އިސްކަން ދީގެން ބަޖެޓުގަ ކުރިއަށް ގެންދިއުމަށް މިވަނީ ނިންމަވާފަ. މިގޮތުން މި އަހަރަކީ ސަރުކާރުގެ މުހިއްމު ގިނަ މަޝްރޫޢުތަކެއް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގެ ކުރިއަށްދާނެ އަހަރެއް ގޮތުގަ ވަނީ ރައީސް ވިދާޅުވެފަ. އަދި ހަމަ އެހެންމެ މިއަހަރު ގިނަ މަޝްރޫޢުތައް ކުރިއަށް ގެންދާއިރު، އަދި އިތުރު ބައެއް މަޝްރޫޢުތައް އަންނަ އަހަރު ވެސް ކުރިއަށް ގެންދަވާ ގޮތަށް ވަނީ ނިންމާފަ. އެހެންވީމަ، ރާއްޖޭގެ އުމްރާނީ ތަރައްގީގަ މިއަހަރާ އަންނަ އަހަރަކީ އެންމެ ގިނަ މަޝްރޫޢުތައް އެއްވަގުތެއްގަ ކުރިއަށްދާނެ ދެ އަހަރުގެ ގޮތުގަ ސަރުކާރުން ވިދާޅުވި. އަދި މި މަޝްރޫޢުތަކާ އެކީގަ މި އަހަރުގެ ބައެއް މަޝްރޫޢުތައް ނިމި، އޭގެ ފަސޭހަކަން ރައްޔިތުންނަށް ލިބިގެންދާނެ ކަމަށް އަދި އަންނަ އަހަރު ބާކީ ހުރި އިތުރު މަޝްރޫޢުތައް ނިންމުމަށް ވަނީ ކަނޑައަޅުއްވާފަ. މިގޮތުން އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ ފާހަގަކޮށްލެވެނީ ބޯހިޔާވަހިކަމުގެ މަޝްރޫޢުތައް މި އަހަރު ކުރިއަށް ގެންދިއުމަށް. ބޯހިޔާވަހިކަމުގެ އެތައް މަޝްރޫޢުތަކެއް ރާއްޖޭގެ ކަންކޮޅުތަކަށް ކުރިއަށް ގެންދިއުމަށް ނިންމާފައިވޭ. މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމަޔަށް ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الله يأمركم أن تؤدوا الأمانات إلى أهلها وإذا حكمتم بين الناس أن تحكموا بالعدل. إن الله نعم ما يعظكم به. إن الله كان سميعا بصيرا. يا أيها الذين آمنوا أطيعوا الله وأطيعوا الرسول وأولي الأمر منكم. فإن تنازعتم في شيء فردوه إلى الله والرسول إن كنتم تؤمنون بالله واليوم الآخر، ذلك خير وأحسن تأويلا. ألم تر إلى الذين يزعمون أنهم آمنوا بما أنزل إليك وما أنزل من قبلك، وما أنزل من قبلك يريدون أن يتحاكموا إلى الطاغوت، يريدون أن يتحاكموا إلى الطاغوت وقد أمروا أن يكفروا به ويريد الشيطان أن يضلهم ضلالا بعيدا. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. އުއްމަތްތަކުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އެމަނިކުފާނާއެކު ވަޑައިގެންނެވި ކެބިނެޓުގެ މެމްބަރުންނާ އެންމެހާ ޢިއްޒަތްތެރީން، މި ދާއިރާގެ ޢިއްޒަތްތެރި މަޖިލިސް މެމްބަރ އިބްރާހީމް ފަލާޙް، ރަށުގެ މުއައްސަސާތަކުގެ ވެރީން، މި ޖަލްސާއަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދަކީ ވަރަށްވެސް އުފާވެރި ދުވަހެއް. ވަރަށް ގިނަ ޝުޢޫރުތަކެއް ހިނގާ ދުވަހެއް. ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑުމެންގެ ރަށަށް ވަޑައިގެންދެއްވީތީ، އަޅުގަނޑުމެން މިތިބީ ނުހަނު އުފަލުން. އެހެންކަމުން، މި ފުރުޞަތުގަ ރަށުގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރާ މަރުޙަބާ ދަންނަވަން. މަނިކުފާނުގެ ޙިކުމަތްތެރި އަދި އަގުހުރި ވިސްނުންފުޅާ ވަގުތުކޮޅު އަޅުގަނޑުމެންނަށްޓަކާ ހުސްކޮށްދެއްވިކަމީ ނުހަނު އުފަލާ ފަޚުރުވެރިކަން އިޙްސާސް ކުރެވޭ ކަމެއް. މިއަދުގެ މި ރަސްމިއްޔާތު ކުރިއަށްދާ ގޮތް އަޅުގަނޑު ދަންނަވާލާނަން. ރަސްމިއްޔާތު ފެށުމުގެ ގޮތުން ކީރިތި ޤުރްއާން ކިޔެވީ މި ސްކޫލްގެ ގްރޭޑް 10ގެ ދަރިވަރު ނޫރުއްސަލާމް ޢަބްދުއްރަޝީދު. ރަސްމިއްޔާތު ކުރިއަށް ދާގޮތް ހުށަހަޅާ މިދެނީ އަޅުގަނޑު ނޫރާ ބިންތު ވާފިރު. އެއަށްފަހު ދެން އޮންނާނީ މަރުޙަބާ ޝުކުރު ދެންނެވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް މާޅޮސް މަޑުލު އުތުރުބުރީ ކިނޮޅަހު ކައުންސިލްގެ ރައީސް އަލްފާޟިލް އަޙްމަދު ޙުސައިންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيدنا محمد أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ހީވާގިކަމާއެކު ޚިދުމަތުގަ ތިއްބެވި ދައުލަތުގެ ވަޒީރުން، ރ. އިނގުރައިދޫ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރ އިބްރާހީމް ފަލާޙް، އަދި މި ޖަލްސާގަ ބައިވެރިވަޑައިގަންނަވާ އެހެނިހެން ޢިއްޒަތްތެރި މެމްބަރުން، ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ދައުލަތުގެ ފަރާތުން ބައިވެރިވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުން، އެރަށަކަށް އުފަންވީތީ އަޅުމެން އަބަދުވެސް ފަޚުރުވެރިވާ ރ. ކިނޮޅަހު، ރ. ކިނޮޅަހުގެ މުއައްސަސާތަކުގެ ވެރިންނާ ލޮބުވެތި ރައްޔިތުން، މި ޖަލްސާ ދުރާ ގާތުން އަޑުއައްސަވާ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ޖަލްސާ ތަޢާރަފް ކުރަމުން ވެސް އެ ވިދާޅުވީ ވަރަށް އުފާވެރި ދުވަހެކޭ. ހަގީގަތުގަވެސް ދިވެހިރާއްޖޭގެ އާބާދީ ފެތުރިފަ މިއޮތް ގޮތުން، މިކަހަލަ ކުޑަ އާބާދީއަކަށް އަޅުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވާނަމަ އަޅުމެން ވަރަށް އުފާވާނެ. މިއަދަކީ އަޅުމެންނަށް ވަރަށް އުފާވެރި ދުވަހެއް. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަޅުމެންގެ ހާލު ބެލުމަށްޓަކާ އަޅުމެންގެ އަރިހަށް ވަޑައިގެންނެވި ދުވަސް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން މިރަށަކީ ނަމޫނާ ރައްޔިތުންތަކަކީމު. އަޅުގަނޑުމެންގެ މައިގަނޑު އަމާޒަކީ މުޅި ރާއްޖެއަށް ނަމޫނާ ރަށަކަށްވުން، ނަމޫނާ ރައްޔިތުންތަކެއް ދިރިއުޅޭ ރަށަކަށްވުން. އަލްޙަމްދުލިއްލާހް، މިހާތަނަށް ކުރެވުނު މަސައްކަތް އަޅުގަނޑުމެންނަށް ވަރަށް ކާމިޔާބު. ކައުންސިލުން އަބަދުވެސް އެކުލަވާލާ 5 އަހަރު ދުވަހުގެ ތަރައްގީގެ ޕްލޭންގަ ރައްޔިތުންގެ ފުރިހަމަ ބައިވެރިވުން އަޅުގަނޑު ގެންދަން. ރައްޔިތުންނާ މި ކައުންސިލުން ރައީސުލްޖުމްހޫރިއްޔާއަށް ސަރުކާރަށް ދެއްވާނެ ޔަގީންކަމަކީ، ސަރުކާރުގެ ސިޔާސަތުތައް ތަންފީޒު ކުރުމުގަ އަޅުގަނޑުމެން އަމަލީ ގޮތުންނާ އެހެނިހެން ގޮތުން ހުރިހާ ގޮތަކުން ބައިވެރިވާނަން. ފުރިހަމަ އެއްބާރުލުން މި ކިނޮޅަހުގެ ރައްޔިތުން މި ކައުންސިލުން ސަރުކާރަށް ލިބޭނެ. އަދި ތަރައްގީގެ ޕްލޭނަކީ އަޅުގަނޑުމެން ހުރިހާ ރައްޔިތުންގެ ބައިވެރިވުމާ އެކީގަ އެކުލަވާލެވޭ ތަރައްގީގެ ޕްލޭނެއް، ހުރިހާ ދާއިރާތައް ހިމެނޭހެން ކުދި އަދި ބޮޑެތި ކަންކަން. މި ޕްލޭންގަ ހިމެނޭ ބޮޑެތި ކަންކަމަކީ މާ ސަރުކާރުގެ އެހީތެރިކަމާ އެކީގަ މިރަށްރަށަށް ނުވާނެ ކަންކަން. އެގޮތުން އަޅުގަނޑު ހަމަ އުފަލާއެކީ ފާހަގަ ކުރަން، މިހާތަނަށް އާދެވުނު އިރު، ރައްޔިތުން ވަރަށް ބޭނުންވެގެން ހުރި ފެނާ ނަރުދަމާ އަދި ކަރަންޓު ވިއުގަ ފަދަ ޚިދުމަތްތައް ވަރަށް ރަނގަޅަށް ދަނީ ލިބެމުން. އެކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ރައީސުލްޖުމްހޫރިއްޔާއަށް. އަދި ހަމަ ހިތާމަޔާއެއްކޮށް އަޅުގަނޑު ދަންނަވަން އިނގޭތޯ، މި ޕްލޭންގެ ތެރެއިން ވޭތިވެދިޔަ ގާތްގަނޑަކަށް 12 ވަރަކަށް އަހަރު، 12 ވަރަކަށް އަހަރު އެއްވެސް ސަރުކާރަކުން މިރަށުގެ ޒުވާނުންނަށް ކުޅިވަރުގެ ދާއިރާއިން މާބޮޑު ކަމެއް ކޮށްދީފައެއް ނެތް. އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ވޮލީ މުބާރާތަކަށް ކައިރިވީމަ ދެ ބޯޅަ ދީފައިކީ ސަރުކާރުން ދޭންވާ މިންވަރު ކަމަކަށް. ހަގީގަތުގަވެސް ނިމިދިޔަ 2026 ވަނަ އަހަރުގެ ރާއަތޮޅުގެ ވޮލީ ޗެމްޕިއަންކަން މިރަށަށް ގެނެސް އޮންނާނީ އަވަށްޓެރި މީދޫ ކޯޓަށް ދަތުރުކޮށްފަ ގޮސް ޕްރެކްޓިސް ކޮށްގެން. ހަމަ އެ އަހަރުގެ ފުޓްސެލް މުބާރާތުގަ، ރާއަތޮޅު ފުޓްސެލް މުބާރާތުގަ ބައިވެރިވެ، އަޅުގަނޑުމެންގެ ހިތްވަރުގަދަ ޒުވާނުން ޕްރެކްޓިސް ކުރީ ދަތުރުކޮށްފަ އަވަށްޓެރި ފައިނު ކޯޓުގަ ޕްރެކްޓިސް ކޮށްގެން. އަޅުގަނޑުމެންގެ ހޭންޑްބޯލް ޓީމު މި ކުޑަ އާބާދީ، 5000ގެ އާބާދީއަކާ ފައިނަލްގަ ބައްދަލުކޮށްގެން ހޭންޑްބޯލް ޗެމްޕިއަންކަން އަޅުމެން ގެނައީ ކިހިނެއްތޯ؟ ވެލި ކޯޓެއްގަ ޕްރެކްޓިސް ކޮށްގެން. މީ ނަމޫނާ ރައްޔިތުންތަކެއް. ހަމަ އެއާއެކީގަ މާދަމާ، 26 ޖެނުއަރީ މާދަމާ ފެށުމަށް ރެޑީވެފައި އޮތް ޖަމިއްޔަތުލް އިއްތިހާދުގެ 26 ވަނަ ވޮލީ މުބާރާތުގެ އެ ކޯޓުގަ ކުޅެވޭ ގޮތް ހެދީ ކައުންސިލްގެ އެހީތެރިކަމާއެކީގަ ކޮންބައެއްތޯ؟ މިރަށުގެ ހީވާގި ކެރުންތެރި ޒުވާނުން ނިކުމެ. އެހެންވީމާ، ހަގީގަތުގަވެސް މި ރަށަކީ އެއްބައިވަންތަ ރަށެއް. މި ރަށަށް ޒިޔާރަތް ކުރައްވާއިރު ފެނިވަޑައިގަންނަވާނެ ޔުނައިޓެޑް ކިނޮޅަސް ޖަހާފަ އިންދާ. އަޅުމެން އަސްލު އެ ބޯޑު ފުރިހަމަ ނުކުރެވިގެން މިއުޅެނީ އިނގޭތޯ. އޭގެ މަތީގަ އިންނާނެ އެއްބައިވަންތަ ކިނޮޅަސް. ދެން ބައެއް ބޭފުޅުންނަށް ވަރަށް އޮޑުކަމަކަށްވޭ އިނގިރޭސިން ޖަހާފަ އިންނާތީ. އަސްލު އަޅުމެންގެ ވިޝަންއަކީ ޔުނައިޓެޑް ކިނޮޅަސް، އެއްބައިވަންތަ ކިނޮޅަސް. އަދި އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންގެ ދަރިން ގޮވައިގެން ކުޅެލަން ދާނެ ޕާކެއް ނެތް. އިންޑޯ ވިޔަސް، އައުޓްޑޯ ވިޔަސް، އަޅުގަނޑުމެންގެ ޖިމެއް ނެތް. ހަގީގަތުގަ މި ވަސީލަތްތަކަކީ މާ ސަރުކާރުން ދިވެހިރާއްޖޭގަ މީހުން ދިރިއުޅޭ ގާތްގަނޑަކަށް 90% ރަށްރަށުގަ މިހާތަނަށް ގާއިމް ކޮށްދީފަ ހުރި ވަސީލަތްތައް. މި ހުރިހާ ކަމެއް މިހެން ހުރިއިރުވެސް، އަޅުގަނޑުމެންނަށް ފަޚުރުވެރިކަމާއެކީގަ ބުނަން ކެރޭ، ދިވެހިރާއްޖެއަށް ފަޚުރުވެރި ރަން މެޑަލް ގެނެސްދޭ އެބަ މިރަށަށް އުފަން މިރަށުގެ ދަރިން. އެއީ މިރަށަށް އުފަން މިރަށުގެ ދަރިން، މިރަށުން އުފެދުނު ކުޅުންތެރިން. އިންޝާﷲ ކުރިމަގުގަވެސް އިރާދަކުރެއްވިއްޔާ އެ ކުޅުންތެރިން މިރަށުގަ އުފެދިގެން ދާނެ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު އުއްމީދު ކަނޑައެއް ނުލާނަން. މި ރަށަކީ ހަގީގަތުގަވެސް އުއްމީދު އޮތް ރަށެއް. ތަރައްގީގެ ޕްލޭންގެ ތެރެއިން ދާދި ފަހުން މިދިޔަ ހަފްތާގަ އަޅުމެންނަށް ވަރަށް ބޮޑު މަސައްކަތެއް ކުރެވިއްޖެ. ކުދިންގެ އަޚުލާގަށް އަންނަ ނުރަނގަޅު ބަދަލުތައް ދެނެގަތުމަށްޓަކާ އިލްމީ ދިރާސާއެއް ކުރެވުނީ ޤައުމީ ޔުނިވާސިޓީގެ ވެސް އެހީތެރިކަމާއެކީގަ، ރިއަލިޓީ ކޮންސަލްޓަންސީގެ އެހީތެރިކަމާއެކީގަ. އޭގެން ވެސް އަޅުމެންނަށް އިނގުނު، އެބޭފުޅުންގެ ލަފަޔާ އަޅުމެން އެންމެން ކުރި ދިރާސާއިން އިނގުނު، އިލްމީ ދަރިންތަކެއް އުފަންކުރުމަށް، އިލްމީ ދަރިންތަކެއް އުފެއްދުމަށް، ބިނާކުރާ ދަރިންތަކެއް އުފެއްދުމަށް ވަރަށް މުހިއްމު އެކެއްޗެއް ކަމަށް ލައިބްރަރީ. އަޅުމެންގެ ނެތޭ ލައިބްރަރީއެއްވެސް. ލައިބްރަރީ ނެތީ ހަމައެކަނި ޕަބްލިކް ލައިބްރަރީއެއް ނޫން އިނގޭތޯ. ސްކޫލުގަ ވެސް ލައިބްރަރީއެއް ކަހަލަ ލައިބްރަރީއެއް ނެތް. އެހެންމަ އަޅުގަނޑު ހަމަ ވަރަށް އަދަބުވެރިކަމާއެކީގައި ދެން ޕަބްލިކް ލައިބްރަރީއެއް އަޅުމެން ބޮޑަށް އެދެނީ ވެސް ޤައުމީ ލައިބްރަރީގެ ގޮތްޕެއް މިރަށުގަ ގާއިމްކޮށްދީ، އަދި އެ ލައިބްރަރީގެ ހިދުމަތް އަވަށްޓެރި ރަށްތަކަށް ވެސް ލިބޭނެ އިންތިޒާމެއް ހަމަޖައްސަދެއްވުން. އާދެ، ސްކޫލުގެ ޖާގައިގެ ދަތިކަން ވަރަށް ބޮޑު. މިހިން ބާއްވާ ކޮންމެ ޖަލްސާއެއްގަ އަޅުމެން މިޖެހެނީ ވަރަށް ގިނަ ބަޔަކު ނިކުމެ ތިން ހަތަރު ޕާޓިޝަން ނަގާ މި ހަގީގަތުގަ ކްލާސްރޫމްތައް. އެހެން އެ މަލްޓި ޕާޕަސް ހޯލެއް ވަރަށް މުހިއްމު. ދެ ކްލާސްރޫމެއް އެބަ މަދުވޭ ސްކޫލަށް. ހަގީގަތުގަ އިލްމީ ރަނގަޅު ޖީލެއް ބިނާކުރުމަށް އެ އިލްމީ އެ ދަރިން އައިސް އެ ކިޔަވާ ތަން އެބަ ވާންޖެހޭ، އެ ދަރިން އުފަލާއެކު އަންނަ ހިތްވާ ކަހަލަ މާހައުލަކަށް. އެ މާހައުލު ގާއިމްކޮށްދިނުމަށް ހަމަ ވަރަށް އަދަބުވެރިކަމާއެކު އިއްޒަތްތެރި ރައީސްގެ އަރިހުން އަޅުގަނޑު އެދެން. އާދެ، އިއްޒަތްތެރި ރައީސް، ރައީސުލްޖުމްހޫރިއްޔާގެ ވިސްނުންފުޅާ އެކީގަ ދިވެހިރާއްޖޭގަ ކައުންސިލްތަކުގެ އޮތް ޖާގައިގެ ދަތިކަން ހައްލުކުރުމަށްޓަކާ ފެށުނު މަޝްރޫޢުގެ ތެރެއިން މިއަދު މިރަށުގަ ބިންގާ އެޅިގެން މިދިޔަ ރާ ކިނޮޅަހު ކައުންސިލް އިދާރާގެ އައު އިމާރާތު ބިންގާއިން އަޅުގަނޑުމެންނަށް ދޭހަވެއްޖެ. އަޅުމެންގެ ހިތްތައް ރޯޝަން ކުރުވައިފި. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތްތާގަ އަޅުމެން ރައްޔިތުންނަށް ފައިދާ ކުރަނިވި ގިނަގުނަ މަޝްރޫޢުތަކެއް ފެނިގެން ދާނެ ކަމުގެ އުއްމީދު ކުރެވިއްޖެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ކައުންސިލްތައް ބާރުވެރިކުރުމަށްޓަކާ އަމިއްލަ ފައިމައްޗަށް ތެދުވުން ވަރަށް މުހިއްމު. ކޮލިޓީ ރައްޔިތުން އެދޭ ފަދަ ރަނގަޅު ޚިދުމަތްތަކެއް ކައުންސިލްތަކަށް ދެވޭނީ، އަޅުމެން ކައުންސިލް އަމިއްލަ ފައިމައްޗަށް ތެދުވެ މާލީ ގޮތުން ފުދުންތެރިވެގެން. މިހާތަނަށް އައިރު އަޅުމެން ކައުންސިލުން ވެސް ގިނަގުނަ މަސައްކަތްތަކެއް ތަރައްގީގެ ޕްލޭންގަ ހިމެނިފަވާ އަދި އަޅުމެން އެކުލަވާލި ސްޓްރެޓެޖިކް ޕްލޭންގެ ދަށުން ވަނީ ކުރެވިފަ. އެގޮތުން ލޯކަލް އޮތޯރިޓީ ކުންފުނި އުފެއްދުމަށް 99% މަސައްކަތް މިހާރު ވަނީ ކުރެވިފަ. އަޅުގަނޑުމެންނަށް އެ ކުންފުނި އުފައްދަން އޮތް ހުރަހަކީ ވެސް ހަމައެކަނި ފައިސާ. ފައިނޭންޝަލް ޕްލޭން އެކުލަވާލައިފަ، މި ބިޒްނަސް ޕްލޭން އެކުލަވާލައިފަ، އެހެނިހެން ލީގަލް މަސައްކަތްތައް ކުރެވިފަ، ހަމައެކަނި އުފަންކުރަން މިޖެހެނީ ކުންފުނީގެ ކެޕިޓަލް. އިރާދަކުރެއްވިޔާ، އެމަގު އަޅުމެން ހޯދާނަމޭ، އިރާދަކުރެއްވިޔާ، ކުރިއަށް ރާވާ ޕްލޭންތަކުގެ ތެރެއިން. އިއްޒަތްތެރި ރައީސް، މިރަށުގެ ލޭންޑް ޔޫސް ޕްލޭން އެކުލަވާލި އިރު، މިރަށުގެ އެއްކޮޅު ލޯކަލް ޓޫރިޒަމް ތަރައްގީ ކުރުމަށްޓަކާ ވާނެ ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާގެ މަތިން ކަނޑައެޅިފަ. އެހެންވީމަ، އެ ސަރަހައްދަށް ފެނާ ނަރުދަމާގެ ޚިދުމަތް މިހާރު އެބަ މަދުވޭ އެ ވިޔަފާރި ފެށުމަށްޓަކާ. ހަމަ އޭގެ އިތުރުން އެ ޚިދުމަތަށް ކޮންމެހެން ލާޒިމް ކުރާ އެރަށެއްގަ ހުންނަން ޖެހޭ ސިފަތަކެއް އެބަހުރި، ބޭންކުގެ ޚިދުމަތާ ފުލުހުންގެ ޚިދުމަތްވެސް. އުއްމީދު މިކުރަނީ ކައިރި މުސްތަގުބަލެއްގަ އެ ޚިދުމަތްތައްވެސް އަޅުމެންނަށް ލިބިގެން ދާނެ ކަމަށް. ހަމަ އެއާއެކީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން، މިހާރު ހުއްޓުމެއްނެތި މިރަށުގަ ކުރިއަށްދާ ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަޝްރޫޢުން އަޅުމެންނަށް އެބަ ދޭހަވޭ، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަކީ އަޅުމެން ރައްޔިތުން ބޭނުންވާ ކަންތައްތައް ބޮލާލާ ޖަހާލާނެ ބޭފުޅެއް ނޫންކަން. އެއީ، އެއްވެސް ހުއްޓުމެއްނެތި ހަމަ އެ ފެށި ގޮތަށް އިރާދަކުރެއްވިޔާ މިހާރު ނިމުމަކާ ހަމަޔަށް މިދަނީ. ރައްޔިތުން ބޭނުންވާ ގޮތަށް ކަންތައްތައް އެބަ ކުރެވޭ. އަޅުގަނޑު ހަމަ ނިންމާލަމުން އެންމެ ތިން ކަމެއް ފާހަގަކޮށްލާނަން އިނގޭތޯ. އަޅުގަނޑު ވެސް ލިބިފަ އޮތީ ވަރަށް ކުޑަ ވަގުތުކޮޅެއް. އެއީ، 1980ގެ ކުރީކޮޅު މިރަށުގަ އެޅިފަވާ މަސްޖިދުލް ހުދާ މިސްކިތް. އަޅުގަނޑުމެން 2011ން ފެށިގެން މިއަދާ ހަމަޔަށް އައިރު ސަރުކާރުގަ މި ވާހަކަތައް ދައްކަމުން މިދިޔަ. ދާދި ފަހުން ބޭއްވުނު ރައްޔިތުންގެ ބައްދަލުވުމެއްގަ ރައްޔިތުންގެ ފަރާތުން އަޅުމެންނަށް އައި އެއްޗަކީ، ރައީސް މިހާރު ދެން ތި މިސްކިތެއް ސަރުކާރަކުން އަޅައެއް ނުދިނެއްނޫންހޭ. ހިނގާށޭ ރައްޔިތުންނާ ކައުންސިލްއާ ގުޅިގެން އެކަމަށް ޚާއްޞަ ޓްރަސްޓް ފަންޑެއް ކްރިއޭޓް ކޮށްގެން، ފަންޑެއް ހޯދައިގެން އަޅުގަނޑުމެން އަމިއްލައަށް އެ މިސްކިތް އަޅަން. މިހާރު އަޅުގަނޑުމެން އެގޮތަށްވެސް މަސައްކަތް ކުރާ ގޮތަށް ވިސްނަން އެބަ. އެހެންވީމަ، މިއަދު މި ވަގުތުގަ އަޅުގަނޑުމެންގެ ހިތަށް ލިބޭނެ ވަރަށް ބޮޑު ތަސައްލީއެއް، ސަރުކާރުން އަޅުގަނޑުމެން މިއަޅާ މިސްކިތަށް ފަންޑެއް ދެއްވިޔަސް، އަދި ސަރުކާރުން އެ މިސްކިތް އަޅައިދެއްވިޔަސް، އަދި އެކަން ކޮށްދެވެން ނެތިއްޔާ އެ ވާހަކަވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ ބަހަކަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެދެން. އަދި ހަމަ އެއާއެކީގަ ދެވަނަ ކަމަކަށް ވަގުފް ފަންޑު، މީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން މިދިޔަ އަހަރުގެ ކުރީކޮޅު ނެރުނު ސާކިއުލާގެ ދަށުން ކޮންމެ ރަށެއްގަ ވަގުފް ފަންޑެއް މި އުފައްދަނީ މިސްކިތްތައް މަރާމާތުކޮށް ބަލަހައްޓާ، ދީނީ ކަންކަން ހިންގުމަށްޓަކާ ހޯދާނެ ބަޖެޓް ހޯދުމަށްޓަކާ. އަޅުމެން ސާކިއުލާގެ ދަށުން އަޅުމެން ކައުންސިލް ވެސް ވާނެ އިޖާބަ ދީފަ. އަދި އަޅުމެން ޕްރޮޖެކްޓް ޕްރޮޕޯސަލް މިދަނީ ހަދަމުން. އަޅުމެން ހަމަ ވަރަށް އަދަބުވެރިކަމާއެކީގަ އެދެން މި ޕްރޮޖެކްޓް ޕްރޮޕޯސަލް އަޅުމެންނަށް ކާމިޔާބު ކޮށްދޭން. މި ހަމަ ކުޑަ ލާރިކޮޅު، މި 6 ލައްކަ ރުފިޔާ މި ޕްރޮޖެކްޓް ޕްރޮޕޯސަލް ކާމިޔާބު ކުރެވިއްޖެނަމަ، އަޅުގަނޑުމެންނަށް މިސްކިތްތައް މަރާމާތުކޮށް ބެލެހެއްޓުމާ ދީނީ ޕްރޮގްރާމްތައް ހިންގުމަށް މަގެއް ފެނުނީ. އާދެ، ނެރުފައިކަށި އަޅުގަނޑު ރައީސް ކައިރި މިހާރު އެ ވާހަކަ ދައްކާވެސްފިން. އަޅުމެންނަކީ ރަށުބަންދުގެ ހިތްދަތި ދުވަސްތަކެއް ހޭދަ ކުރި ބައެއް. އެހެންވީމަ، އުއްމީދު މި ކުރަނީ މިރަށުން އެމްޓީސީސީ ފައިބައިގެން ދިއުމުގެ ކުރިން ނެރުފައިކައްޓަށް ހައްލެއް ގެންނާނެ ކަމަށް. އާދެ، އަޅުގަނޑު ނިންމާލަމުން ބުނަން އޮތީ ނުރޯ ދަރިއަކަށް ކިރެއް ނުލިބޭނެ. އެއާ ވިދިގެން އަޅުގަނޑު ބުނަން އޮތީ ކިތަންމެ ވަރަށް ރުޔަސް، ކިތަންމެ ވަރަށް ރުޔަސް، މައިމީހާގެ ގައިގަ ނޫފެދޭ މިންވަރަށް ކިރު ބޯކަށްވެސް ނުލިބޭނެ. އާދެ، އަޅުގަނޑުމެން މި އެދެނީ އިއްޒަތްތެރި ރައީސް، ދައުލަތުން ކެރިކުޅަދާނަވާ މިންވަރަކުން ނޫނީ މިރަށްރަށަށް ކަންކަމެއް ނުކުރެވޭނެ. އަޅުގަނޑުމެން ގަބޫލު ކުރަން އޭތި. އަދުލުވެރިކަމާ އިންސާފުވެރިކަމާ އެކީގަ އަޅުގަނޑުމެންނަށްވެސް ދޭށޭ، އެ ދޭ މިންވަރަށް އަޅުގަނޑުމެން ފުދިގެން ތިބޭނަމޭ. އަޅުގަނޑުގެ ދުޢާއަކީ މި ޤައުމު މިނިވަންކަންމަތީގަ އިސްލާމް ދީނުގަ ތާއަބަދަށް ލެހެއްޓެވުން. އަޅުމެން އެންމެންނަކީވެސް މުންކަރާތްތައް ނަހީކުރާ ހެޔޮކަންކަމަށް ގޮވާލާ ބައެއްކަމުގެ ތައުފީޤު މިންވަރު ކުރެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ރައީސް އަޙްމަދު ޙުސައިން. މި ރަސްމިއްޔާތުގަ ދެން އޮތް ނަންބަރަކީ ބޭންކް އޮފް މޯލްޑިވްސްއިން ރ. ކިނޮޅަހުގަ އޭޓީއެމް ބެހެއްޓުމުގެ މަސައްކަތް ކިނޮޅަހު ކައުންސިލާ ހަވާލު ކުރެއްވުން. ބޭންކް އޮފް މޯލްޑިވްސްގެ ޑިރެކްޓާ އޮފް ރީޓެއިލް އެންޑް އެސްއެމްއީ ބޭންކިން އަލްފާޟިލް ބަދުރުއްދީން ޙަސަން، ކިނޮޅަހު ކައުންސިލްގެ ރައީސް އަލްފާޟިލް އަޙްމަދު ޙުސައިން. ޝުކުރިއްޔާ ބޭންކް އޮފް މޯލްޑިވްސް. އާދެ، ދެން މިއޮތީ ރައީސުލްޖުމްހޫރިއްޔާގެ ޙިކުމަތްތެރި އަދި މަގުދައްކައިދޭ ޚިޠާބު އަޑުއެހުމުގެ ޝަރަފު ލިބިގަތުން. މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މި ރަސްމިއްޔާތުގެ އެންމެހާ ޙާޟިރީންނާ މުޚާޠަބު ކުރެއްވުން. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ކިނޮޅަހު ކައުންސިލްގެ ރައީސް އަދި ކައުންސިލަރުންނާ އެހެނިހެން މުއައްސަސާތަކުގެ ބޭފުޅުން، ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، ރަށުގެ ޚިދުމަތްތެރި އިސްރަށްވެހިން، ސްކޫލް ކުދިން، ބެލެނިވެރިން، ރަށުގެ އެންމެހާ ލޮބެތި ރައްޔިތުން، އަޅުގަނޑާއެކީގަ ވަޑައިގެންނެވި ވަޒީރުންނާ ކުންފުނިތަކުގެ ވެރިންނާ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރުން، އަދި މި ޖަލްސާ ބައްލަވަމުން އަޑުއައްސަވަމުން ގެންދަވާ ދިވެހި ހުރިހާ ލޮބެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ރ. އަތޮޅަށް މި ކުރާ ދަތުރުގެ ފަހު ދުވަހު މިއަދު ހެނދުނު މިރަށަށް އަޅުގަނޑުމެންނަށް އާދެވުމުން ތިބޭފުޅުން ކިޔުއްވި ހޫނު މަރްޙަބާއަށްޓަކާ އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ކިނޮޅަހުގެ ލޮބެތި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވަރަށް ޒަމާންކޮށްފަ މިރަށަށް މި އާދެވުނު. އާދެ، އަޅުގަނޑު ދައްކަން ހުރި ވާހަކައިގެ ހަމަ މައިގަނޑު ޚުލާޞާއެއް ފުރަތަމަ ދަންނަވާލާނަން. މިރަށުގެ ތަރައްގީއަށްޓަކާ ކުރަން ހުރި ކަންކަމުގަ ކުލަ ޖައްސަދީ ހަގީގީ ގޮތުގަ އެ މަސައްކަތްތައް ކޮށްދިނުމުގެ ފުރިހަމަ ޔަގީންކަން ތިބޭފުޅުންނަށް ދިނުމަށްޓަކާ އަޅުގަނޑު މިއައީ. އެކަން އަޅުގަނޑު ތިބޭފުޅުންނަށް ދަންނަވާލަން. އާދެ، ސަފުގަ ސަލާން ކުރަމުން ދިޔައިރުގަ ކުޑަކުޑަ ކުދިން، ކުޑަކުޑަ ކަރުދާސްކޮޅުތައް އަޅުގަނޑަށް ދެމުން ދިޔަ. އޭގެ ތެރޭގަ އެބައޮވޭ، ކޮއްކޮ ކުޅެލާނެ ޕާކެއް ނެތީމަ ހާދަ ދެރަވޭ، ކޮއްކޮ ޕާކެއް ހަދާދޭށޭ، މިކަހަލަ ވާހަކަތައް. އާދެ، އަޅުގަނޑުގެ މެނިފެސްޓޯގަ އަދި ސިޔާސަތުގަ ކެމްޕޭންގަ ވަރަށް ގިނައިން މި ވާހަކަ ދެއްކިން. އެއްވެސް ތަފާތެއް ނެތި ކުދިކުދި އާބާދީތަކުގަ ވެސް، އަދި ހަމަ އެންމެ ބޮޑެތި އާބާދީތަކުގަ ވެސް، ކުޑަކުދިންނަށް ކުޅެވޭނެ ގޮތަށް ޕާކުތައް ހެދުމަކީ ހަގީގަތުގަ ތަރައްގީ ގެނެސްދިނުމުގަ ވަރަށް މުހިއްމު ކަމެއް. ހަމައެކަނި ބޭނުންވަނީ ރަށްރަށުގަ ހުންނަ ބޮޑެތި ސިންގާ އިމާރާތްތަކާ، މަގުތަކާ، މިހެން ހުންނަ ބޮޑެތި ކަންކަމެއް ނޫން. އޭގެ އެއާ އެކުގަ ހަމަ ބޭނުންވާނެ ތުއްތު ކުދިންނަށް، އާއިލާތަކަށް ހިތަށް ހިތްހަމަޖެހުން ލިބޭނެ ކަހަލަ ވަސީލަތްތައް ވެސް ހުރުން. އެއީ ވަށާ ޖެހޭ ތަރައްގީއެއް ސަރުކާރަކުން ގެނެސްދެންޏާ ހިމެނިގެން ދާންޖެހޭނެ ކަންކަން. އެއީ އަޅުގަނޑުގެ ސިޔާސަތަކީ. އަޅުގަނޑު ކުރީގަ މާލޭގަ އެކި މަސައްކަތްތައް ކުރަން ފުރުސަތު އޭރުގަ ލިބުނުއިރުގަސް އެކަން ކޮށްފަ އޮންނާނެ އެގޮތަށް ވިސްނާގެން. ވަރަށް ތޮއްޖެހިފަ އޮތް ތަނެއް. އެކަމަ އެތަނުގަ ވެސް އެކި ގޮތްގޮތުން ޖާގަ އުފައްދާގެން ވަރަށް ގިނަ ޕާކު ހެދިން. އެކަހަލަ ޖާގަތައް ކްރިއޭޓް ކޮށްދިނީމަ އާއިލާތަކަށް ކުދިންނަށް ވަރަށް ބޮޑަށް ހަމަ ހިތްހަމަޖެހުން ލިބޭނެ. ސިކުނޑިއަށް އެ ލިބޭ ހިތްހަމަޖެހުމަކީ ހަގީގަތުގަ ވަރަށް މުހިންމު އެއްޗެއް. މިގޮތުން އަޅުގަނޑުމެންގެ ސިޔާސަތުގަ ކަނޑައަޅާފަ މިއޮތީ ކޮންމެ ރަށެއްގަސް ހަމަ ޕާކު ހަދާދިނުން. މިދިޔަ އަހަރު ތެރޭގަ މާ ގިނަ އެކަހަލަ މަސައްކަތެއް ނެތް ކުރެވިފައި. ދެން ހަމަ ހުރިހާ ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން ވަރަށް މަސައްކަތްތަކެއް ކުރަން ޖެހުނު އަޅުގަނޑުމެންގެ އިޤްތިޞާދަށް ރަނގަޅު ކުރިއެރުންތަކެއް ގެންނަން. މިހާރު އަޅުގަނޑުމެން ފާސްކޮށްގެން މި ތަންފީޒު ކުރާ ބަޖެޓުގަ ވަރަށް ބޮޑު އިސްކަމެއް އެބަދެން އިޖްތިމާޢީ ދާއިރާގަ ކުރަން ހުރި ކަންކަމުގަ އެކަހަލަ ޕާކުތައް ހަދާދީ، މި ކުޅިވަރު ކުޅޭ ވަސީލަތްތަކާ މިހެން ހުރި ދުޅަހެޔޮކަމާ ސިކުނޑީގެ ތަރައްގީއަށް ހިތްހަމަޖެހުމަށް ބޭނުންވާ ކަންކަން ކުރަން. އެހެންވެ ޔަގީންކަން ދެން އިރާދަކުރެއްވީތީ މި ރަށުގަ ތުއްތު ކުދިން އެ ބޭނުންވެލައްވާ ޕާކު އަޅުގަނޑުމެން ހަމަ ހަދާދޭނަން، މި އަހަރު ތެރޭގަ އެކަން އަޅުގަނޑުމެން ކުރާނެ ކަމަށް ދަންނަވާލަން. ހަމައެއާއެކީގަ ކުޅިވަރުގެ ވާހަކަ. ސިކުނޑި ތަރައްގީ ކުރުމުގަ ދުޅަހެޔޮ ކަމަށް، ފިޓްނަސްއަށް ވަރަށް މުހިއްމު ކަމެއް ކުޅިވަރަކީ. ކޮންމެ އުމުރަކަށް ވެސް، ކޮންމެ ޖިންސަކަށް ވެސް. އެހެންވީމަ އަޅުގަނޑުމެން ކަނޑައަޅާފަ އޮންނާނެ ހަމަ އެގޮތަށް ހުރިހާ ރަށެއްގަ ވެސް އެކި ކަހަލަ ކުޅިވަރުގެ ވަސީލަތްތައް އެ ރަށުގެ އާބާދީއަށް އެކަށޭނަ ސައިޒުގެ ގާއިމްކޮށްދޭން، ނޫނީ ބޭނުންވާ އަދަދަށް ގާއިމްކޮށްދޭން. މިރަށުގަ ތި ވިދާޅުވި 12 ވަރަކަށް އަހަރު މިވީއޭ ކުޅިވަރަށް މާބޮޑު ސަމާލުކަމެއް ސަރުކާރުން ނުދޭތާ. ވަރަށް ހިތާމަހުރި ކަމެއް. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މިރަށުގަ ފުޓްސަލް ދަނޑު އަދި ތިބޭފުޅުން ބޭނުންވާ ފެންވަރުގަ ފުޓްސަލް ދަނޑާ ވޮލީ ކޯޓުގެ މަސައްކަތް މިއަހަރު ތެރޭ ކޮށްދީ ނިންމާނެ ކަމަށް ޔަގީންކަން ދެން. އަދި ވަރަށް ގިނައިން އަންހެން ބޭފުޅުން ކުޅުއްވާ ކުޅިވަރެއް ހޭންޑްބޯލަކީ. މުޅި ރާއްޖޭގަސް މިހާރު ވަރަށް ބޮޑަށް ކުރިއަރަމުންދާ ކަމެއް. އެހެންވީމަ އަޅުގަނޑު ސްޕޯޓްސް މިނިސްޓަރަށް ދަންނަވާފަ އޮންނާނެ ފުލް ޕްލޭނެއް މުޅި ރާއްޖޭގަ ހައްދަވަން. ރާއްޖޭގެ ހަމަ ހުރިހާ ދިމާލެއްގަ ހޭންޑްބޯލް ކުރިއެރުވުމަށް ވަރަށް ބޮޑު، ވަރަށް ބޮޑު މި ޝައުގުވެރިކަމެއް އުފެދެމުންދާ ކުޅިވަރެއް މިހާރު އެއީ. މާލޭގަ ވެސް ވަރަށް ބޮޑަށް ކުރިއަރަމުން އެބަދޭ. ހަމަ ވަރަށް ބާރު ސްޕީޑުގަ އަދި ހަމަ ގިނަ އާބާދީތަކުގަ މި އަތޮޅުގަ ވެސް ވަރަށް ކުރިއަރައިގެން އެބަދޭ. އެހެން މިއަދު އަޅުގަނޑު މިތާގަ މިރަށުގެ ހޭންޑްބޯލް ކޯޓު މިއަދު މިހާރު އަޅާނަމޭ ނުދެންނެވިޔަސް ޖުމްލަކޮށް އަޅުގަނޑު ދޭ ޔަގީންކަމަކީ އަޅުގަނޑުމެން ވަރަށް ސަމާލުކަން މިހާރު އެބަ ދެމޭ އެ ކުޅިވަރަށް މުޅި ރާއްޖެއަށްވެސް ވީހާވެސް ފުޅާ ގޮތެއްގަ ހޭންޑްބޯލް ކުޅެވޭނެ ނިޒާމް ގާއިމް ކުރަން. އެހެން އެކަމުގަ މަސައްކަތްތަކަށް އަޅުގަނޑުމެން ކުރާނެކަން ހަމަ ދަންނަވާލަން. އާދެ، އެހެން ކުޅިވަރުގެ އެ ވާހަކަތައް އަޅުގަނޑު މި ދަންނަވާލީ. އަދި އަމުދުން މިރަށުގަ ތިބޭފުޅުންގެ ތިއޮތް އެކުވެރިކަމުގެ ތެރެއިން، ރޫޙުގެ ތެރެއިން ވަރަށް ހިތްވަރު އެބަ ކުރައްވާ ރަނގަޅު ނަތީޖާތައް، ރީތި ނަން ރަށަށް ހޯދަދޭން ކުޅިވަރު. އެކަމަށްވެސް ލިބޭނެ ވަރަށް ބޮޑު ހިތްވަރަކަށް ވާނެ މި ކޯޓުތައް އެޅިގެން ދިޔައިމަ. އެހެން އެކަމަށް އަޅުގަނޑުމެން ހަމަ ސަމާލުކަން ދީގެން މި ދެންނެވި ފުޓްސަލް ވޮލީ ކޯޓުތައް އެޅިގެން ދާނެކަން، ދަނޑުތައް އެޅިގެން ދާނެކަން ހަމަ އަޅުގަނޑު ދަންނަވާލަން. ދެން ހުރީ އެއަށްވުރެ ބޮޑެތި މަސައްކަތްތައް. ޖީލެއް ބިނާކުރުމުގަ، ތައުލީމީ ރަނގަޅު ދަރިންތަކެއް ބިނާކުރުމުގަ، ތައުލީމީ އިންފްރާސްޓްރަކްޗަރަކީ މުހިއްމު ކަމެއް. ތައުލީމީ ގޮތުން ސްކޫލްތަކުގަ ހުންނަންޖެހޭ ވަސީލަތްތައް ފުރިހަމަވުމަކީ މުހިއްމު ކަމެއް. ހަމައެކީގަ، ހަމަ އެއާއެކީގަ ކިޔަވައިދިނުމުގެ ފެންވަރު ރަނގަޅުވުން ވެސް އެއާއެކީގަ އަންނާނެ. އެހެންވެ މި ސްކޫލަށް ބޭނުންވާ ބައިވަރު ކަންކަން އެބަހުރި ކުރަންޖެހޭ. އެހެންވީމަ މި ދަތުރަށްފަހު އަޅުގަނޑުމެން ސްކޫލާ އެކީގަ މިނިސްޓްރީއާ ކައުންސިލާ އެކީގަ މަސައްކަތްތަކެއް ހިނގާނެ. މުޅި ޕްލޭން އެއްކޮށް ހަދާލާނެ. ސްކޫލަށް ބޭނުންވޭ ޖާގަ، ކްލާސްރޫމް ޖާގަ، ހޯލް، ލައިބްރަރީ، ދެން މިހެން ގޮސް ފާހާނަ، ޓީޗަރުންނަށް ފާހާނަ ވެސް މިހާރު ބޭނުންވޭ. ދެން މި ވަރަށް ގިނަ ދުވަސްތަކެއް މިކަމަށް ރަނގަޅު ހައްލެއް ނުގެނެވުނީމަ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ މިހިސާބަށް މިކަންކަން ގޮސްފަ މިއޮތީ. އެހެންވީމަ ޖުމްލަކޮށް ސްކޫލްގެ ފެސިލިޓީސްތައް ހަމަކޮށްދިނުމުގަ ސަރުކާރުން ވަރަށް އިސްކަން ދޭނަމޭ. އިރާދަކުރެއްވިއްޔާ އޭގެ ތެރެއިން ހަމަ ބައެއް ކަންތައްތައް މި އަހަރު ތެރޭގަ ވެސް ކޮށް ނިންމާލަދިނުމޭ އަޅުގަނޑުގެ ވިސްނުމަކީ. އަދި މި އަންނަ އަހަރަށާ އެކީގަ ގޮސް ދެ އަހަރެއްހާ ދުވަހު ތެރޭގަ އަޅުގަނޑުގެ އަމާޒަކަށް ވާނީ ތިބޭފުޅުންނަށް މި ސްކޫލަށް ބޭނުންވާ ކަންކަން ކޮށްދިނުން. އެހެން އެކަން ދަންނަވާލަން. އާދެ، ހަމައެއާއެކީގަ ސިއްހީ ދާއިރާ. މިއަހަރުގެ ބަޖެޓުގަ އަޅުގަނޑުމެން ވަރަށް އިސްކަމެއް ދެނީ އެކު އެކީގަ މި ދެ ދާއިރާ، ސިއްހީ ދާއިރާއާ ތައުލީމީ ދާއިރާ ހުރި މައްސަލަތައް ހައްލުކުރަން. އެންމެ ކުޑަ އާބާދީތަކުގަ ވެސް ސިއްހަތަކީ ހަމަ އެންމެ މުހިއްމު އެއްކަންތައް. ކޮންމެ ދިވެހި ރައްޔިތަކީ އަޅުގަނޑަށް މުހިއްމު ރައްޔިތެއް، ހަމަހަމަ ރައްޔިތެއް. އެންމެ ބޮޑެތި ސިޓީތަކުގަ ވިޔަސް، އެންމެ ކުޑަކުޑަ އާބާދީގަސް ދިވެހި ރައްޔިތަކު ކޮންމެ ރައްޔިތަކަސް އަޅުގަނޑަށް މުހިއްމު. ސިއްހީ ޚިދުމަތް އެއް ފެންވަރަކަށް ލިބެން ޖެހޭނެ ގޮތް ފަހިވެފަ އޮންނަން ޖެހޭނެ. އެހެންވީމަ، މިރަށުގަ ސިއްހީ މަރުކަޒުގެ އެބަހުރި ކުރަން ޖެހިފަ ހުރި ކަންތައްތައް. އަޅުގަނޑު އިރާދަކުރެއްވިޔާ އެކަންކަމަށް ހައްލު ގެނެސްދިނުމަށް ބަޖެޓް ތެރޭ މިއަހަރު ކުރެވެން ހުރި ކަންކަން ކުރާނަން. އަލަށް ހިންގާ މަޝްރޫއުތަކުގެ ތެރޭގަ އިމާރާތުގެ ގޮތުން އެކްސްޓެންޝަން އިމާރާތް އަޅާދިނުމުގަ އަދި ބައެއް އެހެން ކަންކަން ވެސް އެބަހުރި ކުރަން ޖެހިފަ. އެމްބިއުލެންސްގެ ފެންވަރު ދަށް ވާހަކަ އަޅުގަނޑަށް ފާހަގަވޭ. އެހެން ގޮސް މިހެން ޖުމްލަކޮށް ސިއްހީ ދާއިރާއަށް ގެންނަންވީ ތަރައްގީ ވެސް އަޅުގަނޑު އިރާދަކުރެއްވިޔާ ހަމަ މިދެންނެވި މި ކުރިއަށް އޮތް އަހަރު، މި އަހަރާ މި އަންނަ އަހަރު ތެރެއަށް ބަހާލާ އަޅުގަނޑުމެން މި އަހަރު މި ރަށުގެ ސިއްހީ ދާއިރާއަށް ވެސް އެކަށީގެންވާ ހައްލުތަކެއް ގެނެސްދީ ތަރައްގީ ގެނެސްދޭނަން އަޅުގަނޑު. އެހެންވީމަ ޖުމްލަކޮށް އެ ދެ ދާއިރާއަށް ހައްލު އައިސް ކުޅިވަރުގެ ދާއިރާގެ ތަރައްގީ ކަންތައްތައް މިދެންނެވި ގޮތަށް އަޅުގަނޑު ހަމަޖައްސަދޭނަން. ދެން ދެންމެގަ ބޭންކިން ނިޒާމް އޭޓީއެމްގެ މަސައްކަތަށް އެ ކައުންސިލާ ހަވާލު ކުރެވި މި އަހަރު ތެރޭގަ އޭޓީއެމް ބެހެއްޓިގެން ދާނެ. އަޅުގަނޑު ކަނޑައަޅާފަ ސިޔާސަތު އެއީ ރާއްޖޭގެ ހަމަ ހުރިހާ ރަށެއްގަ މި އަހަރު އޭޓީއެމް ޚިދުމަތް ފަށަން. އެކަން އިރާދަކުރެއްވިއްޔާ އެ ދަނީ ހަމަޖެހެމުން. ދެން އެއާއެކީގަ ފުލުހުންގެ ޚިދުމަތް ފެށުން. މި އަހަރު ތެރޭގަ އަޅުގަނޑު އެޗީވް ކުރަން ކަނޑައަޅާފަ ހުރި ބައިވަރު ޓާގެޓްތަކުގެ ތެރޭގަ މިއޮތީ ރާއްޖޭގެ ހުރިހާ ރަށެއް މި އަހަރު ނިމެންވާއިރަށް އޭޓީއެމް ޚިދުމަތް ގާއިމްކުރުން، ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ކުނި މެނޭޖް ކުރެވޭ ނިޒާމު ގާއިމްކުރުން، ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ޚިދުމަތް ގާއިމްކުރުން، މިކަހަލަ ބައެއް ކަންތައްތައް. އެހެންވީމަ އޭގެ ތެރެއިން މި ރަށުގަ ކުށްކުރުމުގެ އާދަ ނެތަސް ވަރަށް އުފާކުރަން، ވަރަށް އެކުވެރި، ވަރަށް ޑިސިޕްލިން ޕޮޕިއުލޭޝަނެއް. އެހެންވިޔަސް ހަމަ ފުލުހުންގެ ޚިދުމަތް ހުންނަން ޖެހޭނެ. އެހެންވީމަ ފުލުހުންގެ ޚިދުމަތް މި އަހަރު ތެރޭގަ މި ރަށުގަ ގާއިމް ކުރުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތައް ކޮށްދީ އެކަން ފަށާނެ ކަމަށް ދަންނަވާލަން. އާދެ، މިކަންކަމަކީ މި ރަށުގަ ލޯކަލް ޓޫރިޒަމް ކުރިއަށް ގެންދަންޏާ ހަމަ ބޭނުންވާނެ ކަންތައްތައް. ބޭންކިން ޚިދުމަތް، ފުލުހުންގެ ޚިދުމަތް، ފެނާ ނަރުދަމާ، މިހެން ގޮސް މިހިރަ ކަންކަމަކީ ހުންނަންޖެހޭ ކަންތައް. އެހެން މިރަށުގަ ފެނާ ނަރުދަމާ މިއޮތީ ކުރިން އެޅިފަ. އެހެންނަމަސް ދާންވާ ހިސާބަށް އަދި އެ ސަރަހައްދަށް ނުދަނީ. އަޅުގަނޑު ވަރަށް އެދެން މިރަށުގަ އަދި ތިބޭފުޅުންގެ ވިސްނުންފުޅަކީ ވެސް ހަމަ ޔުނީކް ކޮންސެޕްޓެއްގަ ލޯކަލް ޓޫރިޒަމް ކުރިއަށް ގެންދަން. އެކަމަށް ހިތްވަރު ދޭން ސަރުކާރުން އެހީތެރިކަން ދޭނަން. އެއީ އަޅުގަނޑު ހަމަ ވަރަށް ދެކެން ބޭނުންވާ ކަމެއް. މިރަށުގަ ތިބޭފުޅުން ބޭނުންވާ ގޮތަށް ލޯކަލް ޓޫރިޒަމްގެ ކަންތައް ކަނޑައަޅާފައި ސަރަހައްދުގަ ފެށޭގޮތް ވާން. އެހެން އެކަމަށް ދޭ އެހީތެރިކަމެއް ގޮތުގަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެ ސަރަހައްދަށް ފެނާ ނަރުދަމާގެ އެކްސްޓެންޝަންގެ ކަންތައް ކޮށްދޭނެ ކަމަށް ދަންނަވައިދެން. އާދެ. އެހެން އެކަން ހަމަޖެހި ޓޫރިޒަމްގެ ދާއިރާއަށް ތިބޭފުޅުންނަށް ވަދެވިގެން ދާނެ. ދެން މިއޮތީ ލައިބްރަރީގެ ވާހަކަ. މީ އަޅުގަނޑުގެ ސިޔާސަތުގަ މެނިފެސްޓޯގަ ކަނޑައަޅާފައި ކަމެއް. ދެކަން 5 އަހަރަށް ބަހާލާ މިކަން ކުރެވޭނެ. އަޅުގަނޑުމެން އޮންނާނީ ކަނޑައަޅާފަ ގައުމީ ލައިބްރަރީގެ ތެރެއިން އަޅުގަނޑުމެން މުޅި ރާއްޖެ ލައިބްރަރީ ޚިދުމަތް ފަތުރަން ބޭނުންވޭ. އެއީ ވަރަށް މާތް މަގްސަދެއް. އެއްކަމަކީ ނޮލެޖް، ހަމަ ތައުލީމް އެކި ކަހަލަ ދާއިރާތަކުން މައުލޫމާތު މުއްސަނދިކަން ހޯދަދިނުން. އަޅުގަނޑު ކަނޑައަޅާފައި ސިޔާސަތެއް މީ ވަށާޖެހޭ ތަރައްގީއަކަށް ވާނީ ސިކުނޑި ތަރައްގީ ކުރަން ވެސް ފުރުސަތު ދީގެންނޭ. ހަމައެކަނި އިމާރާތްތަކެއް ނޫނޭ. އެހެންވީމަ ލައިބްރަރީގެ ފެސިލިޓީއަކީ އަޅުގަނޑުގެ ވަރަށް މާތް ސިޔާސަތެއް. އެކަމާ ބެހޭ ވުޒާރާއިން އެ މަސައްކަތަށް ވަރަށް ގިނަ ތައްޔާރީތައް ވަމުންދާ ކަމެއް އެއީ. އަނެއްކަމަކީ ޤައުމިއްޔަތު ދިރުވާ އާލާ ކުރުމުގަ ވެސް މި ލައިބްރަރީ ނިޒާމް ވަރަށް މުހިންމު ރަށްރަށުގަ. އެހެން އެކަމަށް މަސައްކަތްތަކެއް އެބަ ހިނގާ. އެހެން މުޅި ރާއްޖެއަށް ވެސް ޝާމިލް ވާ ގޮތަށް އަޅުގަނޑުމެން މި ދައުރުގަ ހަމަ ބަހާލެވިގެން އެކި ސަރަހައްދަކަށް ކޮންމެ ރައްޔިތަކަސް ފަސޭހައިން އެކްސެސިބަލް ގޮތަކަށް ލައިބްރަރީ ޚިދުމަތް، ޕަބްލިކް ލައިބްރަރީ ޚިދުމަތް ގާއިމް ކުރުމަކީ އަޅުގަނޑުމެން ސިޔާސަތެއް. އެހެންވީމަ އެކަމަށް މަސައްކަތްތަކެއް ކުރެވޭކަން އަޅުގަނޑު ހަމަ ދަންނަވާލަން. އެއީ އަޅުގަނޑުމެންގެ ވަރަށް މައިގަނޑު ސިޔާސަތެއް. ނޮލެޖް އެކި ދާއިރާތަކުން ހޯދުމަށް އަދި ޤައުމިއްޔަތު ދިރުވުމަށް އަދި އައިޑެންޓިޓީ އަޅުގަނޑުމެން ހިމާޔަތް ކުރުމުގަ ލައިބްރަރީ ނިޒާމް ގާއިމް ކުރުމަކީ. އެކަން ކައުންސިލްގެ ރައީސް ފާހަގަކުރެއްވީމަ އަޅުގަނޑު ހަމަ ދަންނަވާލީ އަޅުގަނޑުމެންގެ ސިޔާސަތު އެކަމުގަ އޮންނަ ގޮތް. އާދެ، އެހެންވެ ޖުމްލަކޮށް އެކަންކަން އަޅުގަނޑު މި ފާހަގަކޮށްލީ. ދެން މިހާރު ހިނގަމުންދާ މަޝްރޫޢު ޝޯ ޕްރޮޓެކްޝަން މަސައްކަތް އެ ނިމެމުން އެ ދަނީ. ދެން ހަމަ އެގޮތަށް ދެން ހުރި މަސައްކަތްތައް ވެސް ނެރުފައިކަށީގެ މި ރޫޅިފައި މައްސަލަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެ މަސައްކަތް ނިމޭއިރު އޭގެ ތެރެއިން ހައްލު ކޮށްލެވޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރާނެ. އިރާދަކުރެއްވިއްޔާ އެކަހަލަ ކަންތައްތައް އަޅުގަނޑުމެންނަށް ކުރެވިގެން ދާނެ. އެހެންވެ ޖުމްލަކޮށް މިދެންނެވި ކަންކަން އަޅުގަނޑު މި ހަމަ ފާހަގަކޮށްލީ. އިރާދަކުރެއްވިއްޔާ މި ރަށުގެ ތަރައްގީއަށްޓަކާ ކުރަން މިހިރަ ގިނަ ކަންތައްތަކުގަ މިއަހަރުގެ ތެރޭގަ ގިނަ އަމަލީ މަސައްކަތްތަކެއް ކުރިއަށް ގެންދާނަ. އަދި 2026ގެ ތެރޭގަ ބާކީ މަސައްކަތްތައް ކުރިއަށްދާނެ. މިކަމުގެ ފުރިހަމަ ޔަގީންކަން އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުންނަށް އަރުވަމުން އަޅުގަނޑު ވަކިވެލާނީ. އިރާދަކުރެއްވިއްޔާ މާ ލަސްތަކެއް ނުވެ މިއަންނަ އަހަރު ނަމަވެސް ތިބޭފުޅުން ގާތަށް އަނެއްކާ މީގެ ގިނަ ކަންކަން ނިމިގެން އެކަންކަން ހުޅުވުމުގެ ނޫނިއްޔާ ބައިވެރިވުމުގެ އުފަލުގަ ބައިވެރިވާން އައުމަށް އުއްމީދު ކުރަމުން ވަކިވެލާނަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންގެ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް މިންވަރު ކުރެއްވުން، އަޅުގަނޑުމެންގެ ޤައުމަށް އުފާ ފާގަތިކަން މިންވަރު ކުރެއްވުން. آمين. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ. މަނިކުފާނުގެ ވާހަކަފުޅުން އަޅުގަނޑުމެންގެ އުއްމީދުތައް ފުރިހަމަ ވާނޭ ކަމުގެ ފެހި ސިގްނަލް ލިބިއްޖެ. މަނިކުފާނުގެ މަސައްކަތްޕުޅުތައް އެންމެ ރަނގަޅަށް ފުރިހަމަ ކޮށްދެއްވުމުގެ ހެޔޮ ތައުފީޤު ދެއްވާށި. އާމީން. އާދެ، ދެން މިއޮތީ މި ރަސްމިއްޔާތު ގައުމީ ސަލާމުން ނިންމުން. ހުރިހާ ހާޒިރީން ވެސް ގައުމީ ސަލާމުގަ ބައިވެރިވެވަޑައިގަތުމަށް ދަންނަވަން. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. ޤައުމީ. ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީމު